بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على عبدك وحبيبك محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. އަދި ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ތަފާތު ގިނަގުނަ ނިޢުމަތްތައް ވަނީ ދެއްވާފަ. އެގޮތުން އެކަލާނގެ ދެއްވާފައިވާ އެންމެ ބޮޑު ނިޢުމަތުގެ ތެރޭގަ ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ މުދަލަކީ ޝައްކެއް ނެތް ގޮތުގަ ވަރަށް ބޮޑު ނިޢުމަތެއް. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މުދާ އެކަލާނގެ މަގުގަ ހޭދަކުރުމަށް އަޅުގަނޑުމެންނަށް ވަނީ އަމުރު ކުރައްވާފަ. އަދި އެ މުދަލަކީ އެކަލާނގެ ދެއްވި އެއްޗެއް ކަމަށް ތިމަން ރަސްކަލާނގެ ދެއްވި މުދަލުން ތިބާމީހުން ހޭދަކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިރުޝާދު ދެއްވާފަ. މިގޮތުން ހެޔޮކަމުގެ ތަފާތު މަގުތަކުގަ އެ މުދާ ހޭދަކުރުމަކީ އަޅުގަނޑުމެންނަށް އެ މުދާ ފަހަށް ރައްކާކުރުން ކަމުގަ ނޫނީ ނުވާނެ. އަދި ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ގެދޮރަށް އިމާރާތްތަކަށް ދުނިޔެ އާރާސްތު ކުރުމަށް އަޅުގަނޑުމެން ފަހަށް ރައްކާކުރާ ވަރަށްވުރެ މާ ބޮޑަށް އުޚްރަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ދާއިމީ ގޯތި އާރާސްތުކޮށް، އެތަނުގަ އަޅުގަނޑުމެންގެ ޙަޔާތް ހެޔޮގޮތުގަ ލެހެއްޓޭ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ. ދުނިޔެއަކީ ވަގުތީ ތަނެއް. ދުނިޔޭގަ ލިބޭ މުދަލަކީ ވަގުތީ އެއްޗެއް. އަޅުގަނޑުމެން އެ ހުރިހާ މުދަލެއް ދޫކޮށްފަ ދުނިޔެއިން ދާން ޖެހޭނެ. އެހެންވީމަ އިންސާނާއަށް ހަގީގަތުގަ އޭނާގެ މުދަލުން ލިބޭ އެއްޗަކީ، ފަހަށް އޭނާ ރައްކާކުރާ އެއްޗަކީ ﷲ މަގުގަ އޭނާ ހޭދަކޮށްފައިވާ އެއްޗެއް. އޭނާ ކާއެއްޗެއް އޭނާ ދުނިޔޭގަ ހުސްކޮށްލާ، އަދި އޭނާގެ އަމިއްލަ ހަށިގަނޑަށް އަދި އެނޫން ކަމަކަށް އޭނާ ހަރަދު ކުރާ އެއްޗެއް ވެސް އެ ހިސާބުން ހުސްވެދޭ. އެހެންނަމަވެސް، ﷲ އަށްޓަކާ އޭނާ ކޮށްފަ އޮންނަ ހޭދައެއް އެއީ ފަހަށް އޭނާ ރައްކާކުރާ އެއްޗަކީ. މިގޮތުން ހެޔޮކަމުގެ ތަފާތު މަގުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ވަނީ ދައްކަވާފަ. މި ހެޔޮކަމުގެ މަގުތަކަކީ އަޅުގަނޑުމެން ދުނިޔެ ދޫކުރުމަށް ފަހުގަ ވެސް އެއިން ދަރުމަޔާ ސަވާބު އަބަދާ އަބަދު އަޅުގަނޑުމެންނަށް ލިބި ލިބި ހުންނާނެ ކަންތައް. މިގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ތަފާތު މަގުތައް ދައްކަވާފަވޭ. އެގޮތުން މީހާ މަރުވުމަށް ފަހުގަ އިންސާނާ ހެޔޮކަން ދެމިގެންދާނެ ކަންތައްތައް ތެރޭގަ މާތް ﷲ ރުއްސުން އަބޫ ހުރައިރާ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘްފުޅެއްގަވޭ. ވިދާޅުވެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إن مما يلحق المؤمن من عمله وحسناته بعد موته. ހަމަކަށަވަރުން މުއުމިނު މީހާ މަރުވުމަށް ފަހުގަ އޭނާގެ ޢަމަލުތަކުގެ ތެރެއިން، އޭނާގެ ހެޔޮކަންތަކުގެ ތެރެއިން އޭނަޔަށް އޭގެ ދަރުމަޔާ ސަވާބު ލިބި ލިބި ހުންނާނެ ކަންތައްތަކުގެ ތެރޭގަ ވޭ. ދެން އެކަންކަން ބަޔާން ކުރަމުން ޙަދީޘް ކުރައްވާފަ ވަނީ، علما علمه ونشره. އޭނާ މީސްތަކުންނަށް ދީފައިވާ ޢިލްމެއް، ފަތުރާފައިވާ ޢިލްމެއް އެއީ މަރުވުމަށް ފަހުގައިވެސް އޭނައަށް އޭގެ ސަވާބު ލިބި ލިބި ހުންނާނެ ކަމެކޭ. وولدا صالحا تركه. އަދި އޭނާ ދޫކޮށްފަދާ ޞާލިޙު ދަރިއަކު ހުރެއްޖެ ކަމުގަ ވާނަމަވެސް، އެ ދަރިއެއްގެ ފަރާތުން ވެސް އޭނައަށް ދަރުމަޔާ ސަވާބު ލިބި ލިބި ހުންނާނެ. އެ ދަރިއަކީ އޭނަ ކޮށްފައިވާ ހެޔޮ ޢަމަލުތައް ތެރޭގަ ހިމެނި، އެ ދަރިފުޅު ކުރާ ކޮންމެ ހެޔޮ ޢަމަލަކީ އޭގެ ދަރުމަޔާ ސަވާބު އެ ބައްޕަޔަށް، އެ މަންމަޔަށް ލިބިގެން ދާނެ ކަމެއް. ومصحفا ورثه. އަދި އޭނާ ދޫކޮށްފައިވާ މުޞްޙަފެއް، މާނައަކީ ޤުރުއާން ޚަތިމެއް ދޫކޮށްފަ ދިޔަ ކަމުގަ ވާނަމަ، އެ މުޞްޙަފެއްގެ ސަބަބުން އެ ޤުރުއާން ޚަތިމު މީސްތަކުން ކިޔަވާހާ ހިނދަކު، އޭގެ ދަރުމަޔާ ސަވާބު، މީސްތަކުން އެ ކިޔަވާ ކިޔެވުމުގެ ދަރުމަޔާ ސަވާބު އޭނައަށް ލިބި ލިބި ހުންނާނެ އެ ކިޔަވާ މީހުންނަށް އުނިވުމެއް ނެތި. أو مسجدا بناه. ނުވަތަ މިސްކިތެއް ބިނާކޮށްފަ ގޮއްސި ކަމުގަ ވާނަމަވެސް، އޭގެ ސަބަބުން އޭނައަށް ދަރުމަޔާ ސަވާބު ލިބި ލިބި ހުންނާނެ. أو بيتا لابن السبيل بناه. ނުވަތަ ދަތުރުވެރިންނަށް ޚާއްޞަކޮށް، ދަތުރުގަ ހާލުގަ ޖެހޭ މީހުން ނުވަތަ ބޭނުން ޖެހިފާ މީހުންނަށް އެމީހުންގެ މެހެމާންދާރީ، އެމީހުން ނިދާލާނެ ތަނެއް ބިނާކޮށްފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެއީވެސް މަރުވުމަށްފަހުގަ އޭނައަށް ސަވާބު ލިބޭނެ ކަމެއް. أو نهرا أجراه. ނުވަތަ ކޯރެއް ހަދާފަވާ ކަމުގަ ވާނަމަ، މާނައަކީ ފެން ލިބޭނެ މަގެއް ތަނަވަސްކޮށްދީފަވާ ކަމުގަ ވާނަމަ މީސްތަކުންނަށް. أو صدقة أخرجها من ماله في صحته. ނުވަތަ އޭނަގެ މުދަލުން އޭނަގެ ޞިއްޙަތު ސަލާމަތުން ހުރި ޙާލަތުގަ ޞަދަޤާތެއް ކޮށްފަ އެއްކަމުގަ ވާނަމަ، އޭނަގެ ދުނިޔޭގެ ހުރި ޙާލަތުގަ ޞަދަޤާތެއް ކޮށްފަ ގޮސް އެއްކަމުގަ ވާނަމަ، يلحقه من بعد موته. އޭނާ މަރުވުމަށްފަހުގައި ވެސް އޭގެ ދަރުމަޔާ ސަވާބު އޭނަޔަށް ލިބިގެން ދާނެ. ޙަދީޘް ރިވާކުރީ އިބްނު މާޖާ. މި ޙަދީޘް ޙަސަން ކަމަށް ޝޭޚް އަލްބާނީ ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ. މީ އަޅުގަނޑުމެން މި ޙަދީޘްފުޅަށް ބަލާލާގެން ވިސްނާލާފިކަމުގަ އެންމެސް މިއެނގެނީ އަޅުގަނޑުމެން ދުނިޔޭގަ މި ކުރާ ކަންތައްތައް ފަހުން އަޅުގަނޑުމެންނަށް އޭގެ ފައިދާ ލިބޭ ފަދަ ގޮތަކަށް ކުރެން ހުރި ކަންކަން އެއީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ. އެ ކަންކަމަކީ ފަހަށް އައިސް އަޅުގަނޑުމެންނަށް ރައްކާ ކުރެވޭ އެއްޗެއް ކަމުގަ ވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެކޮޅުތައް ބިނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެ ލާ އެންމެ ލޯ ލާރިއެއްވެސް އެ ހަގީގަތުގަ ވަރަށް މުހިއްމު، ވަރަށް މާތް މަތިވެރި ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ އެއްޗެއް. އެހެންވީމަ، ހުރިހާ ބޭފުޅުން ވެސް މިކަމަށް ސަމާލުވެ، އެބޭފުޅެއްގެ ފެންވަރުން އެބޭފުޅަށް ލިބިފާވާ އެއްޗެއް ﷲ މަގުގަ ހޭދަ ކުރުމަށް އެންމެހާ ބޭފުޅުންނަށް ވަޞިއްޔަތް ކުރަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.